남성의 취미인 나는 주말이 되자 어김없이 동네 뒷산에 올랐다. 이른 새벽에 산을 오르는 게 상쾌하고 좋았기에 겨울이라 아직 해가 뜨지 않았는데도 불구하고 산으로 향했다. 어두웠지만 매주 오르던 산이라 그런지 전혀 문제될 건 없었다. 그렇게 산을 오르기 시작한 지 얼마나 지났을까. 난생 처음 보는 길목을 발견하게 되었고 호기심에 그 길로 산행을 이어갔다. 익숙하지 않은 길이라 꽤나 험난하였지만 새로운 길이라 그런지 흥분되고 즐거웠다. 그런데 이상하게도 한참을 걸은 것 같은데 정상이 보이지가 않았고 뭔가 이상한 기운까지 감도는 것 같았다. 불길한 예감이 들자 오늘만큼은 지금 하산하는 게 좋을 것 같다는 생각이 들어 서둘러 내려가기 시작했다. 그때였다. 이상한 소리가 들려왔다. 섬뜩한 소리에 소름이 돋았지만 빨리 내려가고 싶은 마음에 발걸음을 재촉하던 중 그만 미끄러지며 넘어지고 말았다. 하지만 누군가 쫓아올 것 같은 생각에 황급히 자리에서 일어나려 하였는데 바로 등 뒤에서 좀 전에 소리가 들려왔다. 화들짝 놀라 뒤돌아보았는데 뒤에는 아무도 없었다. 안도의 숨을 내쉬며 다시 발걸음을 재촉하였고 얼마나 내렸을까. 이번에도 미끄러져서 넘어지고 말았다. 그러자 바로 등 뒤에서 똑같은 소리가 들려왔고 뒤돌아보았지만 역시나 아무도 없었다. 공포심에 잘못 들은 것일 거라 생각하며 고개를 돌리자 내 앞에는 투성이의 남성이 우두커니 서 있었다. 놀란 나머지 다리에 힘이 풀려 일어나지도 못하고 뒷걸음을 치는데 그 남성이 서서히 내 앞으로 다가오기 시작했다. 괴상한 소리를 내뱉으며 터벅터벅 걸어오는 모습이 충격 그 자체였다. 충격적인 모습에 입도 다물지 못한 채 주저하고 있는 사이 남성은 내 코앞까지 다가왔고 나는 눈을 질끈 감았다. 그러자 남성은 귀에 바짝 대고선 알아듣지 못할 말들을 계속해서 웅얼거렸고 나는 그대로 졸도해버릴 것만 같았다. 잠시 후 주위가 조용해지자 실눈을 뜨고 주변을 둘러보았는데 좀 전에 남성은 어디로 간 건지 보이지가 않았고 서둘러 자리에서 일어나 다시 뛰어내려가기 시작했다. 그러자 이번엔 사방에서 남성의 기괴한 웃음소리가 울려 퍼졌고 나는 귀를 막은 채 미친 듯이 앞만 보고 내달렸다. 마침내 산의 입구에 다다른 나는 긴장이 조금 풀린 나머지 뒤를 돌아 확인해 보았는데